영상 보시기 전에 구독, 좋아요, 알람 설정, 댓글까지 이야르. 이어르 마구입니다. 안녕하세요 여러분. 오늘은 제가 뭘 먹을까 고민을 하다가 예전에 노량진에서 제가 저번 영상에서 말씀드렸잖아요. 제가 원래 경찰 공무원 준비를 했던 학생이라고. 근데 그때 삼겹살이 너무 먹고 싶은데 너무 비싸니까 돈이 없어서 그걸 대체할 만한 음식을 뭘 찾다가 이 스팸으로 대체를 해가지고 스팸에서 쌈밥을 해 먹었던 기억이 있어가지고 그 기억을 되살려서 오늘 스팸 쌈밥을 준비했습니다. 이거는 김장김치 겉절이고요. 그리고 이거는 김치 사발면입니다. 먹어보도록 할게요. 이건 음식을 먹는다기보단 추억을 먹는 건데. 밥에 스팸 올려가지고 양파 올려서 청양고추 쌈장에 찍어가지고 매워. 전자레인지 한번 들어갔다 나오면서 조금 식혔다 볼게요. 예전에 막 공신을 할 때는 삼겹살이 진짜 먹고 싶을 때가 많아요. 왜냐면 노량진 학원 끝나고 나서 학원가 이제 근처에 돌아다니면 고깃집이 있어요. 골목에. 다녀보신 분들은 알겠지만 막 컵밥도 있고 막 많고 이런데 가끔 이런 뭔가 좀 특식 딱 공부 다 끝내고 나서 주말에 이제 수업 없고 이럴 때 그럴 때 뭔가 막 저는 인형 뽑기 이런 걸 무료함을 엄청 달랬었거든요. 공부할 때. 그러다가 이제 맞은편에 막뭐 순댓국집, 뭐 쌀국수집, 뭐 와플집 이런 게 엄청 많았는데 뭐 컵밥집도 있고 삼겹살 냄새가 너무 그러니까 냄새가 맛있는 거야. 냄새가. 그래갖고 근데 너무 비싸니까 살 돈이 없으니까 제가 노량진으로 올 때 집에서 본가에서 올 때 스팸을 막 가지고 왔었어요. 그래서 이걸로 저는 만들어 먹는 걸 좋아하니까 이걸로 쌈밥을 만들어 먹으면 맛있겠다. 왜냐면 스팸 냄새가 육향이 진짜 나잖아요. 삼겹살 같은 향이. 그래갖고 양파만 하나 이게 사던가 아니면은 그 같이 공용으로 부엌을 쓰기 때문에 고시텔이나 고시원 이런 데서는 그래서 뭐 김치, 라면, 밥은 무료 제공이고 보통 이렇게 안 드시는 뭐 쌈장 아니면 뭐 튜브로 된 뭐 고추장 그리고 뭐 이런 양파나 채소 안 드시는 거를 나눠 마시는 분들이 있어요. 그래갖고 그런 거 이제 모아다가 이렇게 막 만들어 먹고 이랬었거든요. 너무 맛있다. 그때는 진짜 이렇게 먹는 것도 사치인가 이러고 느꼈던 적이 있는 거예요.
뭐 음식 먹는 거기도 하지만 한편으로는 뭐 추억을 먹는 거기도 해서 저한테는 좀 막 그 옛날 생각 많이 나고 그래요. 그때는 돈이 있어도 막 못 쓰겠는 거 있잖아요. 뭐 제 돈도 좀 모으고 부모님한테 도움을 받아서 갔으니까 돈을 막 흥청망청 쓸 수도 없고 사실 이런 거 사 먹는 게 뭐 그렇게 큰 문제는 아니었어요. 근데 뭐 맘만 먹으면 고깃집 가서 뭐 고기도 사 먹을 수 있었고 근데 뭐 공부하러 갔는데 뭐 아는 사람도 없을 뿐더러 그때는 제가 지금은 혼자 밥을 엄청 잘 먹는데 그때만큼은 좀 뭔가 공시생이라 그런가 이렇게 막 위축되어 있고 막 눈치도 많이 보게 되고 나랑 다 같은 사람들이 돌아다니지만 그래도 막 혼자 뭐 고깃집 가서 고기를 먹고 이러기에는 좀 약간 그런 게 있었어서 그때는 고기는 사실 뭐 크게 구경 못했고 집에는 오면 먹을 수 있었고 고시 막 부엌에서도 그 사는 사람들이 고시원 고시대 사는 사람들끼리 막 부딪히잖아요. 부엌에서 밥을 먹으려고 그러면 스팸 냄새 나고 스팸 먹는 사람은 진짜 부러웠어요. 부르주아구나 이러면서 막 매일 한 끼는 항상 패턴이 같았거든요. 점심에는 고시식당이 따로 있어서 고시식당 가면 이제 뷔페식으로 먹을 수가 있어요. 고시식당 가서 뷔페식으로 그거 먹고 저녁에는 무조건 거의 편의점이나 아니면 막 한솥 도시락 가가지고 그거만 먹고 그러니까 매일 먹으니까 너무 물리잖아요. 그래서 뭐 좀 다른 거 먹을 수 없을까 하다가 생각한 게 이거였거든요. 근데 진짜 돈 아낀다고 막 파리바게뜨 가가지고 그 모닝빵 있다 아닙니까? 모닝빵 그 막 10개에 막 3,000원 4,000원 하는 거 뭐 아무 맛도 안 들어있는 거 그거 사가지고 막 점심에 2개 3개씩 누가 보면 뭐막 지지리 궁상 떠네 이럴 수도 있는데 사실 저만 그런 게 아니라 뭐 그렇게 하는 사람들이 많았어요. 그래서 물론 뭐 다 잘 먹고 다니는데 여러분들이 생각하시는 것만큼 그런 게 아니지만 그래도 뭐 부모님한테 죄송스러운 마음에 그리고 내 딴에는 좀 의지 키운다고 공부 열심히 한다고 헝그리 정신 I'm still 존나 헝그리 약간 이런 정신으로 막 3개의 우유 하나 먹으면서 진짜 말도 안 되게 작은 창문 학원 창문에서 막 이렇게 지하철이랑 노량진 수산시장 막 지하철 지나다니는 거 보면서 그러면서 공부하고 이랬었거든요. 너무 맛있다. 오.
다들 오늘은 맛있는 저녁 드셨나요? 제가 오늘 이 영상 녹화일자가 11월 30일이에요. 그래서 사실 어떻게 보면 마지막 날이라서 뭐 저처럼 좀 약간 감성적인 게 있으신 분들은 11월 한 달 또 돌아보시면서 어떻게 지내셨나, 뭐 계획은 잘 지켰나 뭐 생각도 하시고, 한 달 무탈하게 뭐 건강하게 잘 보냈나 이런 생각도 하고, 또 다음 달 한 달은 어떻게 보낼까 계획 짜시는 분들도 있을 거고. 그렇죠? 다시 돌아오지 않잖아요. 2019년 11월 30일은 오늘은 마지막 날이니까 다들 마무리 하루 남은 거 정말 잘들 하셨으면 좋겠어요. 그냥 망고가지고 우리 망가 여러분들은 아프지만 마시고 건강하게 무탈하게 잘 보내시길 저 역시 항상 기도하겠습니다. 그런 의미에서 이 스팸에 짭조름하면서 그 육향하고 양파의 그 고소한 맛하고 진짜 잘 어울려요. 스팸을 드실 땐 웬만하면 양파하고 같이 볶아서 드세요. 진짜 맛있으니까. 지금이야 스팸 이런 거 막 한 통씩 뜯어서 먹는데, 예전에는 그거 아낀다고 저도 그렇고 다른 거기 스팸 먹는 사람들도 고시원에서 어떻게 했냐면 반 통을 잘라요. 반 통이나 한 3분의 1? 왜냐면 스팸 막 몇 조각, 한 두세 조각만 해도 막 밥 거의 막 반 공기 정도는 때려 넣을 정도로 되니까, 하고 그렇게 잘라가지고 하루에 2끼 먹거나 아니면 뭐 이틀에 하나 이렇게 해가지고 그런 식으로 먹고 이랬었거든요. 그거 아낀다고. 노량진이 물가가 싸긴 싼데 그 할인을 해주고 이런 마트가 따로 있어요. 보시면은 주변에 많은데, 솔직히 그런 마트가 있다고 해서 100이면 100 거의 이런 스팸을 사진 않아요. 이런 거는 이제 뭐 엄카나 이런 거, 아카 이런 찬스 있을 때 쓰고, 거진 군것질, 뭐 마실 거, 아니 뭐 젤리, 과자 특히 그런 게 진짜 할인이 많이 돼서 그걸 진짜 많이 샀거든요. 저도 과자를 꽤 많이 먹었었던 것 같아요. 왜냐면 공부하고 막 이러면 오래 있고 막 좀 스트레스 받고 단 거 땡기고 입심심하고 이러니까.
아유, 우리 망가 여러분들도 맛있는 거 잘 드시고 다니나 모르겠네. 저보다 더 맛있는 거 잘 먹고 다니실 분들 많죠. 제가 계란 걱정 안 하던가? 이게 진짜 한번 드셔보세요. 스팸 쌈밥이 진짜 괜찮아요. 사실 저는 근데 이 정도 진짜 이 정도만 돼도 아직도 진수성찬이라고 생각해요. 매일매일 이렇게 뭐 먹고 싶은 거 웬만한 거 다 사 먹고 이럴 수 있다는 거에 진짜 감사하고, 뭔가 노량진을 갔다 와서 좀 더 달라진 것 같아요. 음식도 더 안 남기려고 하는 것 같고, 제가 원래 어릴 때 식탐이 좀 되게 강했어요. 지금도 조금은 있긴 했는데 그래도 막 먹기 싫은 건 안 먹고 다 남기고 이랬거든요. 근데 가면서 막 내가 내 돈 내고 먹는데 남기면 너무 아까운 거예요. 근데 노량진을 갔다가 이제 뭐 공부 그만두고 방송일 시작하면서도 뭔가 남기는 게 너무 막 좀 죄스럽다 그래야 되나? 그래갖고 좀 원래 그러면 안 되는데 좀 막 어거지로 먹는 것도 있어요. 음. 물론 이 먹방 영상 찍을 때는 그런 게 하나도 없습니다. 제가 한 10시간씩 굶고 이 영상을 찍기 때문에 그럴 새가 없죠. 근데 언제 먹어도 너무 맛있다. 여러분들도 뭔가 자신만의 추억의 음식 그런 거 있잖아요. 그런 추억의 음식이 때문에 뭐가 있을까 궁금하네. 뭐 유년 시절이라든지 아니면 뭐 성인이 되고 나서라든지 뭔가 진짜 잊을 수 없는 그런 음식 있잖아요. 아니면 정말 맛있게 먹었다거나. 저도 이 스팸 쌈밥 말고도 몇 가지 음식이 있어요.
밥을 먹는 거와 동시에 추억을 먹는다 약간 이런 느낌도 있고 그런 음식들이 몇 가지 있거든요. 근데 생각이 나실 때마다 찾아가서 한번 드셔보시면 진짜 좋은 것 같아요. 저도 가끔 그렇게 하는데 뭐 옛날 생각이 나면서 그런 것도 있지만 그냥 저는 오히려 과거를 떠올리기도 하지만 과거보다는 미래 내가 과연 한뭐 3년 뒤에 당장 뭐 5년 뒤에 아니면 뭐 내년에는 뭘 하면서 뭘 하고 있을까 그러면서 또 이걸 먹으러 올까 약간 이런 생각도 하거든요. 약간 미래 생각을 하면서 그때는 뭐 누구랑 올까. 음. 또 금방 눈 오겠네요. 그죠? 날씨가 언제는 추웠다가 또 언제는 따뜻해졌다가 그래도 저는 겨울이 좋은 게 여러분들은 어떠실지 모르겠지만 저는 여름이 너무 싫어요. 어릴 때는 약간 그런 거 있잖아요. 어리니까 막 한겨울인데 막 자켓에다가 목티 하나 입고 막 이렇게 하고 다녔어. 이제 롱패딩 아니면 뭐 제가 이제 아직 30도 안 됐는데 한겨울도 싫어요. 이제 한겨울도 겨울 여름 한겨울 한여름 다 싫은데 여름이 더 싫고 더운 거는 진짜 참을 수가 없어서 뭔가 겨울 얘기하니까 겨울바다 보러 가고 싶다. 제가 바다를 진짜 좀 병적으로 좋아해요. 바다 보는 거를. 그래가지고 틈나는 대로 여건 맞으면 막 혼자서라도 다니고 이러거든요. 근데 겨울바다는 딱 15분이야. 너무 추워서 15분 보고 안에 들어와야 되거든요. 마지막 쌈입니다.
마지막 한 입까지 맛있다. 오늘도 아주 맛있게 한상 잘 먹어봤습니다. 끝난 줄 알았지. 죄송합니다. 오늘도 후식을 준비해봤어요. 오늘은 롯데 샌드 파인애플 맛 그리고 초코아이. 끝난 줄 알았지. 죄송합니다. 올해도 후식을 한번 준비해봤는데 롯데샌드 파인애플 맛 초코아임 우유 한 잔 먹어보도록 할게요. 야, 초코아임 진짜 100만 년 만에 먹어보는 것 같다. 초코아임 안 먹은 지 진짜 오래됐거든요. 이게 처음에는 또 이렇게 이거를 이렇게 자, 이렇게 보여드리려고 했는데 잘 안 되네요. 안 먹을까요? 이런 거 위에 찍어 먹고 이랬었는데 이게 당근이 살살살 풀어지잖아요. 음. 원래도 과자를 좋아했는데 이게 뭐 밥 먹고 사실 군것질하고 이러면 안 좋은데 밥 먹고 나서 먹는 과자 이걸 못 끊겠어요. 저는 너무 맛있어. 아, 맞아 까먹을 뻔했다. 제가 오늘이 11월 말일이잖아요. 그래서 여러분들한테 꼭 말씀드릴 게 있는데
잘 되면 좋겠지만 뭐 안 돼도 뭐 그냥 실패는 성공의 어머니다 하고 생각하고 계속 한번 뚝심 있게 좀 추진해 보려고 하는데, 제가 컨텐츠를 하나 만들었어요. 컨텐츠를 하나 만들었는데 이게 되게 취지도 괜찮을 것 같고 잘 될 것 같아서 제가 엄청 고심을 했거든요. 막 컨텐츠를 뭐 만들까 하다가 또 이렇게 먹는 거에 대해 관련되거나 뭐 그런 것들에 대해서 좀 먹방 영상들이 기존에 너무 많으니까 좀 차별화된 뭔가를 할 수 없을까 하다가 컨텐츠를 하나 개발했어요. 그래서 이거는 제가 나중에 소개 영상을 컨텐츠 이제 확실하게 딱 준비가 되면 소개 영상을 먼저 찍을 겁니다. 그때 제가 다 알려드릴 거고, 그러니까 궁금해서 좀만 참으세요. 좀만 참으시고 여러분들한테 나눔을 해드릴 수도 있으면서 이제 제가 그리고 보니까 이런 영상이 제 컨텐츠가 제가 만든 컨텐츠가 거의 없는 것 같더라고요. 아예 없는 것 같아요. 유튜브에 쳐보니까 유튜브 시장에. 그래서 굉장히 괜찮을 것 같아서 제가 한번 추후에 들고 올 테니까 늦어도 내년 초에는 바로 시작을 할 겁니다. 내년 초에나 아니면 뭐 이르면 올해 말? 중순말? 그렇기 때문에 많은 기대 부탁드리고요. 진짜 잘 됐으면 좋겠습니다. 그거. 초코알브 얼려서 먹으면 맛있는데, 제가 문득 초코알브 보면서 생각이 든 게, 제가 11월 7일 날에 이달 초에 생일이어서 제가 에어프라이기 조그만 걸 선물을 받았어요. 홈런볼이랑. 그 홈런볼 에어프라이에 그 3분 정도 구워먹으면 그렇게 맛있다 그래서. 근데 초코아임을 하면서 문득 드는 생각이, 이것도 에어프라이에 구워먹으면 맛있을까라는 생각이 드는 거예요. 홈런볼처럼 막 그런 뭐 질감이나 텍스처나 조직은 아니지만 어쨌든 뭐 과자기도 하고 안에 초콜릿이 들어있으니까 맛있지 않을까 해가지고 나중에 기회 되면 한번 초코아임 얼린 거하고 에어프라이기에 구운 거하고 한번 리뷰를 해보도록 하겠습니다. 어릴 때 초코아임하고 화이트아임 진짜 많이 얼려 먹었는데, 어릴 때는 항상 저도 먹는 거 먹어가지고 뭐 유치원 때나 초등학교 때나 이 과자에 관련된 거면, 과자는 제가 지금도 그렇지만 제가 감자를 엄청 좋아해요. 감자칩, 특히 감자칩 완전 사랑하는데 뭐 초코우유, 바나나우유 이런 것도 진짜 좋아하고. 근데 과자는 뭐 그렇게 가리지 않고 먹었던 것 같고, 음료수는 항상 네버스탑. 그 애기들 지금 나와도 뽀로로 있잖아요. 뽀로로 이렇게 뚝 이렇게 해가지고 이게 쭉쭉 마시는 거, 네버스탑하고, 제 나이 때 분들은 알 거예요. 네버스탑, 그리고 뿌요뿌요하고 쿠우를 제일 많이 먹었어요. 진짜 쿠우를 진짜 제일 많이 먹은 것 같아요. 거의 전국 소비량 중에 제가 그 안에 들 수 있을 정도로 진짜 많이 먹었어요. 쿠우는 하루에 하나씩 거의 무조건 먹었던 것 같아요. 네버스탑 이런 거 무조건 소풍 갈 때 네버스탑 이런 거 항상 사갖고. 제가 쿠우를 엄청 좋아하니까 예수님이 항상 쿠우 사놓고, 쿠우는 진짜 많이 먹었어요. 아예 막 째로 나눠서 먹기 때문에. 근데 어느 순간 단종 돼가지고 이제 안 나오잖아요. 쿠우가 너무 먹고 싶더라고요, 오랜만에. 그 레트로 약간 이런 감성으로다가 음료수나 뭐 과자 이런 거, 옛날 음료수, 옛날 과자 이런 거 좀 내주셨으면 좋겠네. 막 종합 선물 세트, 과자 선물 세트 이런 것처럼. 그런 거는 지금 근데 있지 않나?
예전에는 그거 받으면 그냥 그렇게 좋아했는데. 에휴. 야 진짜 옛날 생각난다. 그런 거 받고 막 생일 때 그렇게 맞으면 진짜 좋아하고 맨날 100원 들고 가서 오락실 앞에서 막 슈퍼나 오락실 앞에 가고 막 가가지고 100원 넣고 30분씩 게임하고. 응. 예수님이나 뭐 아빠가 뒤에 온지도 몰라요. 응. 슈퍼 사장님이 얘 좀 데리고 가라고 제발. 그 정도로 게임을 많이 했어요. 그래서 맨날 이제 같이 올 때 엄마나 아빠 손잡고 오기 전에 그 포켓몬스터 띠부띠부씨 그거 모은다고 빵 하나씩 사 먹고 맨날 맛있는 거 그 초코로라고 고스빵 이런 거 먹고. 야, 그러다 빵 먹기 싫으면 그냥 빵 갖다 버리고 막 실만 붙여가지고 그 파일 있잖아요. 파일 맨그 두꺼운 플라스틱 그 부분에다가 맨날 띠부띠부씨 막 몇십 개 몇백 개씩 다 붙여놓고. 진짜 추억이다, 그죠? 야. 오늘은 뭔가 주식도 그렇고 후식도 그렇고 먹다 보니까 뭐 추억 이런 얘기가 많이 나온 것 같은데 여러분들도 다들 본인 자기의 하나만의 추억은 가지고 계시잖아요. 그죠? 그러니까 오늘은 뭐 저녁 드시거나 아니면 뭐 나가서 외출해서 드시거나 뭐 친구분들, 가족분들, 뭐 어떤 지인분들이랑 드실 때 좀 본인의 추억을 되살려 줄 수 있는 그런 음식 한번 드셔봤으면 좋을 것 같아요. 그런 취지로 제가 먹은 거기도 하고요. 오늘도 맛있게 너무너무 후식까지 잘 먹었고요. 날씨가 추우니까 옷 따뜻하게 입고 가시고 11월 마지막 날 행복하게 잘 마무리하시길 바라겠습니다. 오늘도 맛있게 잘 먹었습니다. 저는 다음 영상에서 뵐게요. 아령. Oh, you came and tucked your way into my heart.